మామ మీకు పబ్లిక్ లో తుమ్ము వచ్చినప్పుడు సౌండ్ వస్తుందని తుమ్మకుండా ఆపుకుంటున్నారా? అయితే మీరు ప్రాణాల మీదకు తెచ్చుకున్నట్టే. ఈ మాట ఎందుకు అంటున్నానంటే, మనం తుమ్మేటప్పుడు ఎయిర్ 160 km/h స్పీడ్ తో బయటకు వస్తుంది. కానీ మనం తుమ్మును ఆపుకుంటే ఆ గాలిలో ఉండే ఫోర్స్ రివర్స్ లో మన బాడీ లోపలికి బౌన్స్ అవుతుంది. ఆ రివర్స్ ప్రెషర్ మీ గొంతులోని సాఫ్ట్ మజిల్స్ ను చించుకుంటూ వెళ్ళిపోతుంది. దీని వల్ల ఎయిర్ బబుల్స్ మీ చెస్ట్ అండ్ నెక్ మజిల్స్ లో లీక్ అయిపోతాయి. అంతేకాదు మామ, ఆ రివర్స్ ప్రెషర్ మీ ఎయిర్ డ్రమ్స్ ను కూడా పేల్చేయొచ్చు. దీని వల్ల మీకు వినికిడి పవర్ కూడా పోయే ఛాన్స్ ఉంది. ఒక్కొక్కసారి మీ కళ్ళలో ఉండే బ్లడ్ వెజల్స్ కూడా ఈ రివర్స్ ప్రెషర్ కు పగిలిపోయే ఛాన్స్ ఉంది. జస్ట్ ఇమాజిన్ ఇది ఎంత డేంజర్. రీసెంట్లీ యూకే లో ఒక అతనికి ఇలాగే గొంతులోని సాఫ్ట్ మజిల్స్ దెబ్బతిని కొన్ని వీక్స్ పాటు హాస్పిటల్లో ఉన్నాడు. కాబట్టి నెక్స్ట్ టైం నుంచి తుమ్ము వస్తే వెంటనే తుమ్మేయండి. ఇలాంటి ఫ్యాక్ట్స్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.